안녕하세요. 노래하는 가수 흰입니다. 여러분 새해가 밝았습니다. 새해 복 많이 많이 받으세요. 여러분 2022년 연말 잘 보내셨나요? 저는 여러분이 주신 사랑과 많은 덕분에 정말 행복한 한 해를 보냈던 것 같습니다. 저도 여러분도 행복하게 보내는 것만큼 다시 밝아온 2023년 새해는 더욱더 행복한 한 해가 되기를 소망할게요. 저희 박혜영 앞으로도 많이 사랑해주시고요. 저도 더 열심히 노력해서 여러분께 큰 힘이 되는 음악을 선물할 수 있도록 노력하겠습니다. 여러분 2023년 행복하시고 건강하세요. 감사합니다.